동굴 살짝 넣어드릴 테니까 랩 한 소절 좀. If you love me or not. 야 대박이다 너. 멀리 간다고 가봤는데 한계가. 아니 최대한 참다 나온 재채기에서 웃음이 터졌어요. 네. 오히려 감질맛이 더 나서 나머지 부분 이따가 들을 수 있어요. 들을게요. 지금 재채기 안 나오죠? 네, 저 좀 멀리 있을게요. 하느님도 손들 발들었지 좋아해 cause I wanna.